장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 필요한 도구. 십자 드라이버, 평 드라이버, 핀셋, 청소용 브러쉬, 정전기 방지 손목띠. 샵사인 1단계. 준비. 먼저 노트북을 끄고 전원 어댑터를 분리합니다. 정전기 방지 손목띠를 착용하여 전자부품에 손상을 주지 않도록 합니다. 샵사인 2단계. 하드웨어 분해. 노트북의 하단 커버를 분리하기 위해 십자 드라이버를 사용해 나사를 모두 제거합니다. 나사를 분실하지 않도록 주의합니다. 커버를 조심스럽게 들어 올려 내부에 접근합니다. 샵사인 3단계. 전원 버튼 위치 확인. 전원 버튼이 위치한 부위를 찾아냅니다. 이 부위는 일반적으로 메인보드 근처에 자리 잡고 있으며 버튼이 고장났을 경우 내부 연결이 손상되었을 수 있습니다. 샵사인 4단계. 버튼 교체. 고장난 전원 버튼을 조심스럽게 제거합니다. 이때 핀셋을 사용하여 손상되지 않도록 합니다. 새 전원 버튼을 준비하여 고정합니다. 버튼이 제대로 장착되었는지 확인합니다. 샵사인 5단계. 내부 청소. 이제 내부를 청소할 차례입니다. 청소용 브러쉬를 사용해 먼지를 제거합니다. 이 과정은 노트북의 열 분산을 개선해 성능을 향상시킵니다. 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 전문가가 직접 방문하여 수리를 진행해드립니다. 샵사인 6단계. 조립. 모든 작업이 완료되면 하단 커버를 다시 장착합니다. 나사를 모두 조여주고 마지막으로 전원 어댑터를 연결해 테스트합니다. 문제가 없으면 모든 작업이 완료된 것입니다. 샵사인 7단계. 추가 서비스 안내. 수리 전 견적을 원하신다면 언제든지 문의해주세요. 전화 없음, 이동 없음 서비스를 통해 간편하게 상담을 받을 수 있습니다. 필요한 경우 저희의 전문 진단 서비스를 이용해보세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.